그런 것뿐이라고. 근데 우린 당신 동정 따위 더 이상 필요 없습니다. 그러니까 제발 그만 돌아가요. 아빠, 화내지 마세요. 내가 누나 오라고 했어요. 우리랑 같이 오냐고. 그래요. 당신이 그렇게 말해도 나 할 말 없어요. 변명 같은 거 해봤자 당신한테는 결국 똑같은 얘기일 테니까. 미안해요. 다 접어두고 우리 애들 앞에서 싸우지 말아요. 얘긴 나중에 해도 되니까. 가자. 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 울지 마. 자, 또. 울지 마. 자, 합시다. 애들이 너무 오래 붙잡았네요. 미안해요. 멋대로 찾아와서 또 화나게 하고. 천만에요. 오히려 내가 미안해요. 동정도 후인데 너 그렇게 받아들이지 못했어. 이렇게 화내는 것조차 너무 졸렬해 보여서 싫군요. 애들 일 너무 신경 쓰지 말아요. 아마도 우리 애들 사람이 그리워서 그럴 거예요. 이혼하고 2년 동안 나하고만 있다 잘해주는 사람 만나니까 그 사람 의도와는 상관없이 무작정 기대고 좋아하고 기다리고. 전설 씨, 오늘 애들 보면서 새삼 깨달았어요.
그동안 장 PD가 우리 때문에 얼마나 부담스러웠을지. 이제 정말 다시는 그런 일 없을 겁니다. 장 PD 말대로 공과 사 철저히 구별해서 행동할게요. 약속할 수 있어요. 다시는 나도 애들도 장 PD 귀찮게 하는 일 없을 겁니다. 그러니까 장 PD도 하나만 약속해줘요. 다시는 설사 애들이 조른다 해도 여기 오지 말아요. 장 PD의 순수한 마음은 알겠지만 내가 못나서 받을 수가 없네요. 내 마지막 자존심이니까 부탁합니다. 그래줄 수 있죠? 네. 그럴게요. 그래요. 이제 가요. 늦었네요. 그래도 걱정했어요. 방송은 어떻게 해? 경고했죠. 애들 갖고 장난치지 말라고. 그러니까 앞으로는 우리 열심히 일만 하면 됐습니다. 됐어요. 더 이상 말 안 해도 알아들었으니까 됐습니다. 전설 씨. 됐습니다. 됐습니다. 전설 씨. 전설 씨.